ప్రజల మనిషి ప్రజలందరి మనిషి రాజకీయ చరిత్రలో ప్రజల మనసు గెలుచుకున్న మనిషి ఆంధ్ర రాష్ట్ర చరిత్రలో రాత్రి పగలు ఈ రాష్ట్రంలో రైతు దీపమైన మనిషి ఎండల్లో నడిచి నడిచి వానల్లో తడిసి తడిసి రైతు కన్నీళ్లు తుడిచి తుడిచి రైతు ప్రాణమై నిలిచి నిలిచి జలయజ్ఞం కొరకు బ్రతుకు సమర్పించుకున్న మనిషి ప్రజల మనిషి ప్రజలందరి మనిషి రాజకీయ చరిత్రలో ప్రజల మనసు గెలుచుకున్న మనిషి ఆంధ్ర రాష్ట్ర చరిత్రలో. ఆయన్ను చూస్తే ప్రజలు కష్టాలు మర్చిపోయేవారు. అతన్ని చూసి వర్షం కూడా హర్షం వ్యక్తం చేసేది. అతని పాలనలో ఈ రాష్ట్రం అభివృద్ధి పదం వైపు పరుగులు తీసింది. అతని పథకాలు పేదోడి గుండెకు అండగా నిలిచాయి. అతను నడిస్తే రాజసం, నవ్వితే నిష్కల్మషం. అతను పిలిస్తే అనురాగం, అతను తలిస్తే ఏదైనా సాధ్యం. కాలే కడుపుల కష్టాలు ఎరిగిన మనిషి. అతను వీడు భూముల గోడు విన్న భూమిపుత్రుడు. నేలకు పచ్చని రంగేసిన జలయజ్ఞ ప్రదాత, పల్లె కన్నీరు తుడిచిన రాజు. రాష్ట్రానికి సంబంధించిన సామాన్య ప్రజలను అతను ఇచ్చిన మాట తప్పనివాడు, ఒక్క సంతకంతో రైతు బతుకుని మార్చినవాడు. పేదోడికి ఉన్న ఊళ్ళోనే ఇంత నీడనిచ్చి, కిలో 2 రూపాయలకే నెల నెల బియ్యమిచ్చి, ఏడాది పొడవునా పని కల్పించి, ఆకలితో మలమలా మాడుతున్న వారికి 3 పూటలా ముద్ద అందించిన ఆ మహానుభావుడు ఒక్కసారిగా ఈ ప్రపంచాన్ని వదిలి వెళ్ళిపోయాడు. ఆ క్షణం దిక్కులన్నీ శూన్యమయ్యాయి. మనసున్నా మహారాజా, మా తండ్రి రాజన్న, ఆనింగి వాకిళ్ళే నీ నవ్వులు చెరిపాయా, నువ్వు నిండిన మా గుండెల్లో కన్నీరే మిగిలిందా. ఆనింగి వాకిళ్ళే నీ నవ్వులు చెరిపాయా, నువ్వు నిండిన మా గుండెల్లో కన్నీరే మిగిలిందా. మనసున్నా మహారాజా, మా తండ్రి రాజన్న.
అతని పేరు చెబితే జనం, అతను ప్రజల మధ్య అడుగు పెడితే జన సంద్రం. రాష్ట్ర ప్రభుత్వం కొట్టుకుపోతుంది త్వరలో. అతను పోరాడితే ప్రభంజనం, జనం అనే మాటకు అతను చిరునామా. జనమే అతని ఉనికి, జనమే అతని బలం. అతని నాయకత్వం ఇచ్చిన మాట తప్పని వారసత్వం. అతని పలకరింపే ఒక భరోసా. ఆ చిరునవ్వే ఒక అభివాదం. ప్రజల మధ్య ఆయన ప్రయాణం ఒక ప్రమాణం. పేదవాడి ముఖంలో చిరునవ్వు చూడడమే అతని అజెండా. అదే ఆయన పార్టీ జెండా. కుమార్ రెడ్డి ఈ కాంగ్రెస్ బాగా గుర్తుంది. ఆ వేళ 48 గంటల పాటు ఆ వడ్డీ మాఫీ కావాలి అని అంటే ఆ వడ్డీకి అతని పిలుపు ఆత్మీయం, అతని గెలుపు ఆత్మ గౌరవం. నమస్తే అక్కయ్య. నమస్తే చెల్లెమ్మ. నమస్తే అన్నయ్య. నమస్తే తమ్ముడు. 2.5 సంవత్సరాల్లో ఎంత చరిత్ర సృష్టించిన నాయకుణ్ణి, ఇంత ప్రజా వెల్లువకు చిరునామాగా నిలిచిన జన హృదయ నేతను ఆ ప్రజల మధ్య లేకుండా చేసి ఏడాది దాటిపోయింది. ఈ కాంగ్రెస్ పార్టీ పరిపాలనను సాగనంపవలసిందిగా నిత్యం ప్రజల్లో ఉండి, ప్రజల కోసం నడిచి, ప్రజల కోసమే నిలిచి జగమంత కుటుంబాన్ని నడిపించిన నాయకుణ్ణి, జనమంతా ఒక కుటుంబమని, ఆ కుటుంబంలో తాను ఒకడినని గర్వంగా చెప్పుకున్న ఆత్మీయ యాత్రికుడిని, దివంగత నేత ప్రియతమ నాయకుడు రాజశేఖర రెడ్డి గారి సువర్ణ యుగాన్ని ఈ రాష్ట్ర ప్రజలకు ఒక సువర్ణ యుగాన్ని హామీ ఇచ్చిన సంక్షేమ స్వాప్నికుడిని కుట్రలు కుతంత్రాలతో ప్రజలకు దూరం చేశారు. జగన్ కోసం జనం, జనం కోసమే జగన్ అనే నినాదానికి నిలువెత్తు నాయకత్వంగా నిలిచిన జన నాయకుడు ఆ జనం మధ్య లేకుండా పోవడం వెనుక అనేక పన్నాగాలు. పెద్దాయనా పెద్దాయనా ఇది స్వార్థపు లోకం పెద్దాయనా. పెద్దాయనా పెద్దాయనా ఇది చెడు కలికాలం పెద్దాయనా. దానం చేసే ఎముకలేని చేతికి సంకెళ్ళు, పువ్వు లాంటి మనసులోన నాటినయ్యో ముళ్ళు. తనువుకెన్ని గాయాలైనా మాసిపోవునంట, మనసుకొక్క గాయమైన మాసిపోదుమంట. మంచితనాన్ని పంచిన చోటే వంచన రాజ్యం చేస్తోంది. వేల మనసుల్లో వేలుపు దొరను నేరస్తు
సూటిగా చూస్తోంది. కారుమపు సూర్యుని దాచిపెట్టగలదా, కాలుతున్న నిప్పుకు చెదపట్టగలదా? పెద్దాయనా నువ్వు 1000 ఏళ్ళు వర్ధిల్లు పెద్దాయనా, పెద్దాయనా నువ్వు మా పాలి దైవం పెద్దాయనా. ఎప్పుడైతే వైఎస్ జగన్ వెంట జనం ప్రభంజనమై కదిలారో అప్పుడే కాంగ్రెస్ తన కుట్రను మొదలుపెట్టింది. ఎప్పుడైతే ఈ రాష్ట్ర ప్రజలు జగన్ వెంటే ఉన్నారని తేలిపోయిందో అప్పుడే కుతంత్రాలకు తెరలేచింది. వైఎస్ ఆశయాల వారసుడిగా జగన్ను ప్రజలు కోరుకుంటున్నారని తెలిసిన క్షణమే పన్నాగం ఊపిరి పోసుకుంది. మహానేతను ప్రజల గుండెల్లోంచి చెరిపేయాలని, జగన్ నుంచి జనాన్ని దూరం చేయాలని 2.5 సంవత్సరాలు కాంగ్రెస్ తెలుగుదేశం ఏకమై చేసిన ప్రయత్నాలు ఫలించలేదు. చివరకు జగన్ అరెస్టుకే సిద్ధమయ్యారు. జననేతను జనం మధ్య లేకుండా చేశారు. కానీ ఆ జనాన్ని మాత్రం జగన్ కు దూరం చేయలేకపోయారు. మాట తప్పని మడమ తిప్పని మహానేత మహాదాత పుత్రుడా, కష్టమొచ్చినా నష్టమొచ్చినా పేదవాడి అండ నిలుచు ధీరుడా. రాజన్న రాజ్యాన్నే మళ్ళీ నువ్వే తేవాలి, ఎండిన ఈ బతుకులనే వెలుగులతో నింపాలి. రాజన్న రాజ్యాన్నే మళ్ళీ నువ్వే తేవాలి, ఎండిన ఈ బ్రతుకులనే వెలుగులతో నింపాలి. హస్తాలను అడ్డు పెట్టి ఆపలేరు సూర్యుణ్ణి, కుతంత్రాలు ఎక్కువ పెట్టి కూల్చలేరు ధర్మాన్ని. తన వెంట నడుస్తున్న జనసంద్రానికి తనపై జరగబోతున్న కుట్రల గురించి ముందే వివరించారు వైఎస్ జగన్. తనను అరెస్ట్ చేస్తారని చెప్పడమే కాదు, అలా చేయడం వల్ల కుట్రదారులు ఏం సాధించాలనుకుంటున్నారో కూడా ప్రజలకు వివరించారాయన. గుంటూరు జిల్లా మాచర్లలో జగన్ మాట్లాడిన తీరు ఆయనను అభిమానించే ప్రతి ఒక్కరిని ఆందోళనకు గురిచేసింది. జగన్ కు అన్యాయం జరగబోతుందనే విషయం ఆయన నోటి వెంటే విన్న ప్రజలు ఆవేదన చెందారు. తనను అరెస్ట్ చేస్తారని ముందే చెప్పిన జగన్ టీడీపీ సిబిఐలతో చేతులు కలిపిన కాంగ్రెస్ ఎంత నీచమైన కుట్రకు సిద్ధమైందో వివరించారు. ఉప ఎన్నికల్లో వైఎస్ఆర్ కాంగ్రెస్ ను ఎదుర్కోలేక, ప్రజా తీర్పును శిరసా వహించే శక్తి లేక తనను ప్రజల్లో లేకుండా చేసే కుట్రను రచించారని ప్రజల ముందు స్పష్టం చేశారు. ఏం జరిగినా తాను మళ్లీ కెరటంలా పైకి లేస్తానని చెప్పిన ఆ తెగువ చూసి కుట్రదారులు నిర్ఘాంతపోయారు. కానీ ఒక్కటైతే నేను చెప్తున్నా, ఏమి చేసినా కూడా మళ్ళీ కెరటంలో పైకి లేస్తానని మటుకు ఖచ్చితంగా చెప్తున్నా. నేను వాళ్ళని చెప్తున్నా. కారణం ఏమిటి అనంటే, కాంగ్రెస్ పార్టీ పెద్దలకు కానీ తెలుగుదేశం వారికి కానీ వీరిద్దరికీ లేనిది నాకు నా తల్లికి మాత్రమే ఉన్నది. ఆ దేవుడు దయ అని చెప్తున్నాను. దేవుడు దయ, నాన్నను ప్రేమించే ప్రతి గుండె చప్పుడు కూడా మా ఇద్దరిని నడిపిస్తుంది అని చెప్పి నేను చెప్తున్నాను. ఇవాళ వైఎస్ జగన్ పై జరుగుతున్నది అన్యాయం అని నినదించడానికి ఒక్క గొంతు కూడా ఉండకూడదనేది కుట్రదారుల సిద్ధాంతం. జగన్ అరెస్టు కోసం తాము వేసుకున్న పథకం అమలు కావాలంటే ఆ కుట్రలను ఎత్తి చూపే దారులన్నీ మూసివేయాలని నిర్ణయించుకున్నారు. తెలుగునాట కోట్ల మంది పాఠకుల విశ్వాసాన్ని చూరగొన్న సాక్షిపై విషం కక్కారు. జరగబోయే కుట్రలను నిలదీసే కళానికి సంకెళ్లు వేసి జగన్ పై చేయబోయే కుతంత్రాలను ప్రశ్నించే గొంతును నొక్కేయాలని పన్నాగం పన్నారు. జరుగుతున్నది ముమ్మాటికి కుట్రేనని, రాజకీయ కక్ష సాధింపేనని చెప్పడానికి అనేక నిదర్శనాలున్నాయి. జగన్ కాంగ్రెస్ లో ఉంటే మంత్రి అయ్యేవారని, ముఖ్యమంత్రిని కూడా చేసేవారమని సాక్షాత్తు రాష్ట్ర కాంగ్రెస్ వ్యవహారాల ఇన్ఛార్జ్ గులాం నబీ ఆజాద్ అన్నారంటే దాని అర్థం ఏమిటి? కాంగ్రెస్ లో ఉంటే ముఖ్యమంత్రి అవ్వాల్సిన జగన్ కాంగ్రెస్ ను వీడినందుకు జైలుకెళ్లారంటే అది ఆ పార్టీ చేసిన కుట్ర కాదా?
వైఎస్ జగన్ కేసులో కోర్టులు ఎలాంటి వ్యాఖ్యలు చేయకముందే, సిబిఐ విచారణ కాకముందే చంద్రబాబు నుంచి బొత్స వరకు జగన్ అరెస్ట్ అవుతారని ప్రచారం చేయడంలో కుతంత్రం లేదా? బెయిల్ విచారణకు వచ్చిన ప్రతిసారి కాంగ్రెస్ జేబు సంస్థ సిబిఐ పన్నుతున్న పన్నాగాలు, ఛార్జ్ షీట్ అనే మాటకు అర్థాన్నే మార్చేసి ఏడాదిగా జగన్ కు బెయిల్ రాకుండా చేస్తున్న కుయుక్తులు జరుగుతున్నది కుట్రేనని తేటతెల్లం చేస్తూనే ఉన్నాయి. లేదు లేదు ఈ లోకాన న్యాయమే లేదు. చూడు చూడు నీ కళ్ళ గంతాలు తీసి చూడు. న్యాయ దేవత న్యాయ దేవత న్యాయ దేవత న్యాయ దేవత. ఇప్పుడు జరుగుతున్నది యుద్ధం. ఇందులో జనాభిమానం మాత్రమే ఉన్న జగన్ ఒకవైపు నిలిస్తే, ఆయన్ను రాజకీయంగా ఎదుర్కోలేక అడ్డదారిలో కుట్రలతో నిలువరించాలన్న కక్షతో ఏకమైన పక్షాలన్నీ ఒకవైపున్నాయి. అధికారమనే ఆయుధాలన్నీ వారి చేతుల్లోనే ఉన్నాయి కాబట్టి కుట్రలు నానాటికి విస్తరిస్తున్నాయి. జగన్ను అరెస్టు చేయించిన తరువాత కూడా తమ లక్ష్యం నెరవేరకపోయేసరికి ప్రజాస్వామ్యాన్నే ఖూనీ చేసి ఆరోపణల పేరుతోనే ఒక వ్యక్తిని పూర్తిగా నిర్బంధించే కుట్ర సాగిస్తున్నారు. కానీ చివరకు గెలిచేది న్యాయమే, నిలిచేది ధర్మమే. ప్రజాస్వామ్యంలో ప్రజలే అంతిమ తీర్పరులు. ప్రజల విశ్వసనీయత పొందడమే ఒక నాయకుడి నిజమైన గెలుపు. జనం మనసును గెలిచిన నాయకుడిగా జగన్ ఎప్పుడూ ఆ లక్ష్యాన్ని సాధించారు. జనాన్ని జగన్కు దూరం చేయలేకే జగన్ను జనం నుంచి వేరు చేశారు. కానీ జనం మాత్రం జగన్తోనే ఉన్నారు. జగన్ కోసమే చూస్తున్నారు. జగన్ నినాదాలు వినిపిస్తున్నారు. వైఎస్ఆర్ ఆశయాలు ప్రజలందరికందజేయ దీక్షలతో యాత్రలతో మీకు తోడు నేనంటివి. అడ్డంకులు ఎన్నొచ్చిన ప్రజలందరి మేలు కోరి భయమెరుగక వెనుదిరుగక సమరానికి సయ్యంటి.